พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะ ของงวดวันที่ 19 เนาะพี่น้องเนาะ มาเบิ่งผลออกนำกันบาดนี้ นี่เนาะ น้อยพิเศษออก 379 ข้างล่าง 71 มีบ่พี่น้อง โอ้ย เข้าแต่ตัวเด่นพี่น้อง เข้าแต่เด่นเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะ มาน้อยปกติ 508 ข้างล่าง 05 80 มีอยู่พี่น้องนี่ เข้าตัวกลับเนาะพี่น้องเนาะ 05 เข้า 0 พี่น้อง สายรูดสายวิ่งก็คงสิปังเนาะพี่น้อง น้อยปกติ น้อย VIP 40 นี่ 0 มาดีพี่น้องมื้อนี้ แล้วก็ข้างบน 24 ก็ถือว่าหลุดเนาะพี่น้องเนาะ เข้าแต่ตัวเด่นพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ ก็เสียดายอยู่พี่น้อง เข้าแต่เด่นเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง เจาะเข้าน้อยเดียวเนาะนี่ 08 น้อยปกติเนาะพี่น้องเนาะ นี่ก็ถือว่าปังอยู่พี่น้อง ถ้าใครสายรูดสายวิ่งเนาะ ก็คงสิปังเนาะพี่น้องเนาะ ก็ไปกันต่อเด้อพี่น้องเด้อ บัดนี้งวดวันที่ 20 เมษาเนาะ 20 เมษายน 68 สำหรับหวยฮานอยเนาะพี่น้อง สามน้อยคือเก่าเด้อพี่น้อง สำหรับตัวเลขเนาะ เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเด้อพี่น้องเด้อ นี่ สามน้อย สามน้อย นะ มาตามกันต่อบัดนี้พี่น้อง สำหรับเด่นเนาะ เด่นมื้ออื่นพี่น้อง สำหรับฮานอยเฮาก็ยังใช้สูตรเก่าเนาะพี่น้องเนาะ ให้น้อยรวมคือเก่าเนาะพี่น้อง ถ้าแยกน้อยให้มันก็หลาย สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ นี่ 2 3 4 เด่น 2 3 4 เนาะพี่น้องเนาะ ฮานอยให้เด่น 3 กับ 4 รอง 2 เด้อพี่น้อง สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นี่ บาดนี้ก็มาจับคู่นำกันพี่น้อง เดี๋ยวบ่าวภูมิสิจับให้เนาะ 12 คู่เด้อพี่น้องเด้อ บาดนี้ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง จับสามก่อนพี่น้อง 30 31 35 39 43 45 49 49 แล้วก็ 48 4 บาดนี้พี่น้อง เอา 2 บาดนี้เด้อพี่น้องเด้อ 2 28 24 27 นี่เด้อพี่น้อง สำหรับแนวทางหวยฮานอยเนาะ ของงวดวันที่ 20 เนาะพี่น้องเนาะ ให้เด่น 3 เด่น 3 เดี๋ยวบ่าวภูมิเจาะให้ สำหรับบ่าวภูมิมักเนาะ นี่ นี่เด้อพี่น้องเด้อ นี่ไผมักก็ตามเนาะพี่น้องเนาะ ตัวเลขเป็นเพียงแนวทางพี่น้อง มีเข้ามีหลุดพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ เบิกชุดสามตัวนำกัน 583 167 นี่เด้อพี่น้อง ชุดสามตัวเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ